ครับพี่น้องครับ สวัสดีครับทุกๆ ท่านครับ เราอยู่กับช่องอีสานบ้านข้อยเองครับพี่น้องผม ครับ มาเยี่ยมมายามบ่าวเกาหลี มาเยี่ยมมายามพี่บูดเนาะครับเนาะ พี่บูดเป็นหยังครับผม เป็นหยัง สวัสดีพี่น้องเฮาซะ ยา ครับพี่น้อง เอ้า เปลี่ยนน้อยๆ ยาพายา สาเหตุมาจากหยังก็เว้าให้สมาชิกพี่น้องเฮาฟังดู หายหน้าไปโดนๆ ไอ้ถืกน้ำยาพายา โอเคเนาะครับเนาะ มันปานนั้นอยู่บ่ อานุภาพน้ำยาฆ่าหญ้า น้อยๆ เรียนซ้ำมัน น้ำมันไวยาลาบถืก นี่ดีนี่ นี่แม่นบ่ครับ น้อยๆ บาดนี้ อยู่นี่ บาดนี้ เป็นตาเป็นแผลใหญ่แท้ มัน เขาปาดออกแล้ว เขาปาด ครับ เขาบอกเป็นตาย้านแล้ว เขาลอกหนังออกเบิด ยาฆ่าหญ้าเป็นแนวนี้ เพราะว่า เจ็บแล้วเย็น เห็นในคลิปในช่องไอ้ในอันนี้ก็ เป็นตาดนไปนี่ เดือน คุณแม่ คุณแม่พี่บูดเนาะ เขาบอกเป็นตาย้านแท้ เดี๋ยวนี้เสี้ยนเต็มอยู่นำเบิดเลย โอ้ ข่อยแฮงลงแต่น้ ำ ไข้อยู่ก็บ่มีแผล อ๋อ อย่าให้บาด เอาครับ คลิปนี้พามาเยี่ยมมายามพี่บูดเนาะครับเนาะ บ่าวเฒ่าประจำหมู่บ้านเฮานี่แหละ เพิ่นบ่สำบายพี่น้อง คันบ่าวมีสิมานำเสนอแต่เรื่องที่มันโศกมันเศร้ามันนี่หลายกะบ่อยากนำเสนอเนาะพี่น้องเนาะ เฮากะติดตามข่าวสารข่าวๆ กันมาโดนแล้วล่ะ เพียงแต่มื้อนี้อาการพี่บูดดีขึ้นแม่นบ่ครับ ดีแล้วครับ ครับเนาะ ก็เลยเอาพาพี่พาน้องมาเยี่ยมมายามถามข่าวกัน เขาปาดลงมา งานนี้มันข่าวบันอันดอนบ่ได้เป็นเขยบันนับบันนักสู้เห็นไหม ครับ ไปหาหน่อไม้ล่ะก็เป็นจังซี่แหละ คือคู่มื้อนี่ ลูกหลานน่ะก็ตายแล้วเรียน ยาฆ่าหญ้าบ่เป็นเรื่องที่ดีเด้อครับพี่น้องเด้อ ยาฆ่าหญ้าเป็นเรื่องที่บ่ดี ย้อนหยังที่บ่าวมีเห็นมาหลายคนนะครับเนาะ ในหมู่บ้านเฮา แล้วก็ตามกลุ่มไลน์ที่เขาส่งกันจังซั่นจังซี่ บ่าวมีว่า โอ้ มันอันตรายเนาะพี่น้องเนาะ ตายอยู่นะ ครับ อาจารย์นาน บ้านนี้เพิ่นไปได้เมียไส เดี๋ยวนี้น้องเอ้ยมัน กระโปรงบ่ น้องจากยโสมื้อเดียวกันแต่ว่า อ่ะ พี่บุตร พี่บุตร เราออกมาก่อน ก็ไปเหยียบ คือน้ำเหยียบหยังกวดด้วยกันนี่บ่ ตายตายตาย ไข้ขึ้นละติครับ อ่ะ พี่น้องสมาชิกท่านใดที่ถามหาพี่บูดเนาะครับเนาะ บ่าวเฒ่าประจำหมู่บ้านเฮากันนี่เด้อครับเด้อ ใช่แล้ว ครับ เพิ่นไปเหยียบน้ำมายาลาบบาดตะวัดบริเวณหน้าที่เพิ่นลงไปหาบักหอยนั่น เพิ่นใส่ยาพี่น้อง บ่าวบูดว่าใส่ยาฆ่าหญ้าแม่นบ่ครับ แม่น อ๋อ คันจังซั่นกะบ่าวมีก็บ่ฮู้ดอกเป็นยาฆ่าหญ้าคือเป็นหยัง อาจสิเป็นแนวอื่นพี่น้อง เสี้ยนมันเต็มหมดละสี่เหลี่ยม ขึ้นขนาดบ่ ขึ้นขนาดบ่ ขึ้นหมดละ ครับครับครับ เอ้า แล้วก็สิปาดเอา กะ ดากอันนี้ ก็สิหลอกเขาอันนี้มาเปิด อ๋อ ครับครับ เอาเว้าเรื่องดีๆ กันเฮาบาดนี้ พี่บูด สร้างเป็นเนาะ เอาขอบบุญขอบคุณพี่น้องสมาชิกเฮาแน่ ผู้เพิ่นถามถึงก็ได้ เอานั่นน่ะ วันที่ 12 นี่ละสิได้ปะ 12 สิงหา อ๋อ สิได้เอาหนังมาปะนี่เนาะครับเนาะ ครับ ครับ บริเวณนี้วันเถาะนะ โอเค แต่หลังเฒ่าสิหรอก ครับผม อ่ะ มีหยังสิเว้ากับพี่กับน้องเฮาบ่น้อบาดนี้ พี่บูด เอาก็ใจจะนี่ละ กำลังใจกำลังหยังซอยกันนี่ละ ครับผม ให้หายไวๆ ก็แล้วกัน เนาะ สิได้หาอยากหากินพาพี่น้องม่วนสอนกุ้งสอนเกิ้ง แม่นบ่พี่บูด แม่น ทีหลังก็อย่าไปหา คันบ่มั่นใจว่านาใดมันงามผิดปกติ หญ้าบ่มีพอเส้น พี่บูดบ่ต้องลงเด้อ ใส่เบ็ดใส่ก้างไปซะแล้วบัด ครับ แม่น แม่น อย่าไปลงน้ำลงท่าครับ คันมีบทเรียนฝากถึงพี่ถึงน้องเฮานำเนาะครับเนาะ คันท่งใดที่มันใส่สารเคมีปราบศัตรูพืชจังซี่ก็อย่าสิไปก้ำไปก๋าย หรือว่าไปซุ่มเสี่ยงต่อชีวิตเจ้าของเนาะครับพี่น้องเนาะ ฝากเตือนกันไว้จังซี่ล่ะ ยาแท้ๆ คู่มื้อนี้ ครับ อันตรายครับ ครับ เห็นตัวอย่างแล้วเนาะครับพี่น้องเนาะ จากแค่มีบาดแผลเล็กๆ น้อยๆ พอไปเหยียบน้ำที่มีสารเคมีปุ๊บ ก็ถึงขนาดต้องหาหนังหาใดมาปะพี่น้อง คิดเบิ่งเอาโลดเนาะครับเนาะ แผลเล็กๆ น้อยๆ ก็จังซี่ล่ะ เอ้า ขอบบุญขอบคุณพี่ขอบคุณน้องเฮาเนาะครับพี่บูดเนาะ พ้อกันคลิปหน้าครับผม อ่ะ สวัสดีครับ ครับ กะผู้ใดคิดฮอดทิดบูดที่ใดกะส่งแต่กำลังใจมานั่นล่ะพี่น้องครับ อย่างอื่นบ่ต้องหรอกครับพี่น้อง ใช่แล้วล่ะ โอเคครับเนาะครับเนาะ เอ้า ครับ ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าแล้วครับพี่น้อง กะมาเยี่ยมมายามเด้ เห็นว่าเป็นทีมงานเฮาที่ปล่อยปละละเลยกัน กะบ่แม่นบ่ถืกพี่น้อง เฮ็ดอิหยังเฮ็ดอยากเฮ็ดกินนำกัน มันก็ต้องมาเยี่ยมมายามถามข่าวกันพี่น้อง ชัดเจนดี ครับผม อ่ะ พ้อกันคลิปหน้าเนาะครับพี่น้องเนาะ ทุกไลค์ทุกซับทุกการติดตามทุกการแชร์ทุกการคอมเมนต์ทุกการแสดงความคิดเห็นสิอยู่ในหัวใจของพวกเฮาทุกผู้ทุกคนแหละครับพี่น้อง ข่าวดีอีกข้อหนึ่งก็ยังทิดบูด พรานทื่อมาแล้วเด้อ พรานทื่อมามื้อคืนพี่น้อง บัดทีนี้บ่าวมีก็ยักเบ็ดถ่าแล้ว สิพาพรานเทือไปใส่เบ็ดเฮ็ดจั่งใดจั่งหมานเนาะพี่น้องเนาะ ก็น่าสิเป็นคลิปที่น่าติดตามอีกคลิปหนึ่งอยู่ บ่าวมีใส่จั่งใดก็บ่หมาน โตสองโตสามโตสี่โตเต็มที่ พรานเทือต้องเป็นโลขึ้นไปเพิ่นว่า เอ้า ขอบคุณครับพี่น้อง สวัสดีครับผม